พี่น้อง 9 กุมภาพันธ์ 2569 ครบรอบ 26 ปี 26 ปี พระเอกทอฟฟี่ เอกดนัย แห่งหมอลำเสียงวิหค พี่น้องเอ๋ย แฮปปี้เบิร์ธเดย์เด้อ ทอฟฟี่ เอกดนัย ปีนี้ตั้งใจจะเป็นคนที่ใจเย็นและใช้ชีวิตให้มีความสุข พะนะว่า อุ้ย แม่เฮ็ดพวงมาลัยมา อุ้ย อ่อนซ้อน อ่อนซ้อนมาลัยวันเกิดน้องทอฟฟี่ พี่น้องเอ๋ย แฮปปี้เบิร์ธเดย์ แม่ฮัก USA ป๊าด คือมีแม่ฮักอยู่สหรัฐอเมริกาแท้ โอ้ย หามาข่อยจักคนแหน่เปียง อ่อนซ้อน แฮปปี้เบิร์ธเดย์ ทอฟฟี่ ป๊าป๋า USA ว่าซั่น แม่ฮักกะมี ป๊าป๋ากะมี โอ้ ส่วนใหญ่พี่น้องป้องไปอยู่สหรัฐหลายแท้ อีหยังอีกนี่เนี่ย แม่วิ แม่กร พี่พิมพ์ น้องเมย์ ลพบุรี แฮปปี้เบิร์ธเดย์ ทอฟฟี่ ว่าซั่นว่านั่นน่ะ หลายพวงอยู่พี่น้องเอ๋ย อ่อนซ้อนให้ พระเอกทอฟฟี่เป็นพระเอกมาดแมนพี่น้องเอ๋ย แต่งมากด้วยความสามารถ เล่นได้สู่บทสู่บาท เป็นโกงก็คือ เป็นผีบ้าก็คือ แต่งองค์ทรงเครื่องเขา ใส่สูทเพ้นหล่อ หล่อ ต้องยอมรับว่าพระเอกทอฟฟี่นี่หล่อ ขาว แล้วก็รูปดั่งดังคม พี่น้องเอ๋ย ใส่สูทเพชร เขาว่าแม่นเทพบุตรเทพดา บัดนี้เนี่ย สาวน้อยสาวในแม่ฮ้องฮ้างนางไม้กรี๊ดสลบเป็นลม ล้มเป็นลาว พี่น้องเอ๋ย หล่อคักหล่อแน่ อีพ่ออีแม่ข้อยเอ๋ย ขาวอ่อนหล่อน ขาวปานไข่ปอก ขาวปานดอกฝ้าย ขาวปานลูกจิก โอ้ย อ่อนซ้อน อ่อนซ้อน กะย้อนแม่ฮักเพิ่นอยู่ต่างประเทศหลาย USA หลาย พี่น้องเอ๋ย มาลัยกะมาเรื่อยๆ เด้ ข้อยจอบเห็นมาลัยจากทางสหรัฐนี่มาดูดู แต่ทางไทยก็มีอยู่พี่น้องเอ๋ย โอ้ย อ่อนซ้อน ให้ฮุ่งเฮียงเหลียงเหลี่ยมเด้อ พระเอกมาดแมน พระเอกรูปหล่อมาดแมนนะ ต้องยอมรับว่ามาดแมนนะ พระเอกทอฟฟี่เนี่ยพี่น้องเอ๋ย สุดยอดเลย ปังดังมากช่วงนี้นะ ไก่ฮุ่งเฮียงเหลียงเหลี่ยม ให้เจริญเจริญเด้อ วันเกิดพระเอกทอฟฟี่ก็ได้ ให้เจ้าค้ำเจ้าคูณเพิ่มพูนไพศาล บริวารพร่ำพร้อม คนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถุงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำเป็นหมื่นเป็นแสน ใส่ข้อใส่แขนสุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้า มีอายุวรรณังสุขังพลังเด้อ สาธุ เงินคำแก้วให้ไหลมาคือน้ำแกง ไปแสดงทางใด เอฟซีให้แตกจนจนจนล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าเต็มกระเป๋าอึ้งตึงอึ้งตึง ปั่นพ่อใหญ่อึ่งจัก 300-400 พอได้ซื้อก้อยมาคุยกิน เห็นใบร้อยเพิ่นละกะอ่อนซ้อน ก็อยากได้นำเนาะสู โอ้ย วาสนาบ่ดี บ่มีคือเพิ่น วันเกิดว่าซั่น โอ้ย พวงมาลัยน่ะ อีพ่อข้อยแม่ อีแม่ข้อยเอ๋ย เฮ้ย บัดได้วันเกิดอึ่งนะ บ่มีผู้ใดปอนมาจัก 10 จัก 20 ตังค์ ใส่ซองผ้าป่าแน่ติ ดีใจ แฮปปี้เบิร์ธเดย์ทูยู พระเอกทอฟฟี่ ณัฐดนัย พระเอกอันเสียงวิหค นกพงศกร เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ